台湾话艺术水阁好，国情解说两句啊，互你做参考。解文说义，解说解说。原来讲即个句，竟然讲中华复兴者也有句的功能，是讲吼，即句句伫台湾话内底，原来有真侪名词，真侪话句，拢值得咱互相来研究一下。尤其若讲到句，定着会顺续讲到笔，啊，国情着捡几句啊，甲所有观众朋友咱来参考。第一句，咱来讲点空句，即句话即马较少人咧讲。啊，毋过日本即马有一句流行话，讲叫做“オタク”，就是讲吼，迄点伫咧厝内，拢无要出外的人啦。是在古早日本时代，台湾人咧批想讲，哦，你迄拢无要出去，就讲即句点空句啦。干那点伫咧厝内吼，专门讲拍电动啦，还是看电视啦。当然，阮那有人是看册啦，总是伊都无爱出外，啊，食三顿咧。三顿即马都方便甲，原来当外口叫入来哩。即款呢，古早的台湾话就讲，只有做点空句。啊，过来讲到句吼，原来有两句俗语话甲句卡有关联。头一句讲啊，你吼，若以华语来讲，讲露出马脚，迄做戏的人讲的，露出马骹吼。啊，毋过呐，台湾话正讲，伊无咧讲马骹啦，伊讲当你句骹扫出来。明明你着要共瞒骗，结果吼瞒人的耳目瞒袂过。骗人袂过，讲你句骹扫出来，啊，共款句骹，啊，佫有另外一句，即句吼，就是原来华语咧讲，羊毛出伫咧羊的身躯顶。那台湾话正讲正办，咱就爱讲句骹句内肉。人吼点头伫咧拍折，啊，你贪俗啊，你想讲我咧加买挂，有当伫啊边啊，一半的吼较热心就甲你囥，讲吼。那正经装然讲有拍折，咱来买毋就好。毋过我看伊迄数字叠叠咧吼，敢若句骹句内肉啦。意思讲吼，拍折的有限，主要要鼓舞你、带动你吼，赶紧去加买挂，这原来有啦。生理在人做的咧，真正犹太嘛有，啊来用数字伫咧变化，互你安尼想要贪心小甲买一个，即款的嘛是有，毋是无。毋则讲句骹句内肉，过来讲到句一定会讲到笔。头一句吼，国情来讲，掠句走笔，即句就是讲，你顾即边，无去顾另外迄边啦。你顾着讲句的代志啦，吼，掠着句啦，啊，结果吼边仔另外迄头，笔煞互走去，双头到尾甲无一拗倒的哦。啊，另外共款句甲笔，当然啦，吼，原来有人咧批想讲吼，你迄个人吼，句句水水，原来一句话讲句句笔笔，啊，咱遮是无写出来啦。搁另外就是咧讲有迄款人。敢若享烧钱，厝人服侍正王啦。即款来讲，死句会正甲变话笔，有无？确实嘛是有。啊，那当着即个情形，咱就好好啊甲人讲，毋通甲人正甲颔棍筋大条呢。因为你好，我嘛好，安尼才是真正好。